হ্যালো। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ভাই সাব, আমারে কাইল 300 মুরুগ দিতা পারবা নি? আরে বেটা, মারতাম পারলাম না। মুরুগ 300 না, 600 নে, আমি তো মুরগি দামাল নায়। না, আমি কুনখান কইছি আপনে বুঝউক্কা। এখন দামাল আর মুরগি দি আমি কিতা করতাম? আর আমি আর সাগুয়ার বুঝিয়া কিতা করতাম? আমি তো আর বুড়া চুদা অইগেছি, কুনতা বুঝিয়ার না দুনিয়াত। বুঝছো নি? আপনে বুড়া না জোয়ান, আমি বুঝতাম কিলান অখন? আমারে মুরুগ দিতা পারবা নি, আপনে অখান মাতউক্কা। মুরগি কত দিতাম, কও, দামাল ভাই, আমি কইয়া দিতাম, 400-500 ফাটাই দিও, আর কিতা সাগুয়ার, আর তো কুনতা দরকার নাই। আপনে মুরুগ বেচইন? আমার বংশর মাঝে তো কুনু মুরুগ বেচছি না। তুমি কইরা খানোর ভাই সাব, আল্লায় জানে, কইতাম পারিয়ার না। আরে মিয়া, আমারে চিনছো না নি? খানো বাড়ি তুমার? আমি ফকিরটুলো আজিরউদ্দিন। ফকিরটুলোর আজিরউদ্দিন আমার তো জীবনে হুনছি না, আজিরউদ্দিন ফকিরটুলোর কে। ইয়া মিয়া, বউত লেনদেন করলাম দুইজনে, পাউরিলে। খানো লেনদেন, আমার তো জিন্দেগানি আজিরউদ্দিন কে আমি চিনি না। না, ঢং করিও না, হুনো, হাছাউ আমার 300 মুরুগ দেও কাইল, মুরুগর শর্ট মারিছে। কসম আল্লাহ নি রে ভাই, আমি মুরুগ উরুগ ইতা বেচি না। দূর মিয়া, হঠাৎ ফাতলামি করিও না। তুমি নম্বর দিয়া গেলা, ও সাগুয়ার খিড়া উঠি যায় কি এখন। আমি না করি দিন, আমি মুরুগ উরুগ না, চার উদারা অনেক মাতিরা এখানে পৌঁছাই। ওবা, আমি নম্বর ইতা আসমান থাকি পাইলাম নি? ইটা লম্বার এমনেও লাগি যায় কি, কি আল্লাহ জানে তুমারে কে দিছে। কোন আলুয়া সুদা দিছে আর পাইছে না। তুমি নম্বর দিলে পাউরিলে নি, আমার কইয়া অইয়া এখন আমারে বেশর মাঝে ফালাইবায়। আমি আরো আপনে কুন জাগা থাকি মাতিরা? ফকিরটুল থাকি কইয়ার, হুনরা না নি, গাউয়া ভাই আমার নানি। গাউয়া ভাই আমার ফকিরটুলর কেউ তো ইলা বেসুদা লাখান আমার লগে আইবো না তো মাতছইন না। তুমি কে আমি চিনিয়ার না। কত অইলো? আমি আজিরউদ্দিন বা। আজিরউদ্দিন আর সাগুয়াউদ্দিন, আমি তো কইয়ার চিনিয়ার না, বারবার কইয়ার দিন তুমারে ডিস্টার্ব কররায়। দূর মিয়া বাল, তুমি আমার ফুড়ির গেছে ফোন নম্বর দিয়া গেলে, আমি তো বারবার, আমি আরো আগে ফোন করতাম আছিল, অখন আমার আব্বার আতো গাইল খাওয়াইবা তুমি। আমি বংশর মাঝে আমার জীবনেও আমি ফকিরটুল দি হামাইছি না, নম্বর দিছি না। আপনে ভুল কইরা কারে, বুঝছইন নি? উধার আনার আমারে বকাইন না জানো। ই উদাও তো রাতি নামলো। ভুল কিলা অইবো আমি বুঝলাম না, ও মাতো আমার আব্বার লগে। হে? আব্বার লগে মাতো, আব্বার লগে। দেও সাইন। Hello. Hello. হ্যালো, সালাম আলাইকুম। তুই কে রে? হ্যাঁ? এ, সুতারি তুই কে রে? কারে গাইল দিরে বাবু রে, বুঝিয়া গাইল দিয়া, বুঝছো নি? তুমি আসলে বুঝরায় না, আনা বুঝিয়া গাইল দিরে, আমি গাইল কিতা কম জানি না কিতা। হ্যালো। বালা মুখে মাতিলাম, উঠিয়া সুদা উড়ি বা কইলা, তুমি হেতার করে হেতা, তুমার বাপ কত গুছাবো আমার আমি বুয়া। হ্যাঁ? এ, সুতারি তুই কে রে? আমি তুমার বাবা। এ, তুই বুয়া। তুই জানোস নি তুই কোন কিতা করে বে? খানো করিয়া। তোর বাচ্চা। ও তো হুদার খানমান খিতা লাগি বিজেলার মাত মাতিরায়, বুঝছো নি? বেটা আমারে নম্বর দিছে বা। কুন বেটা? তুমার বাপ ইগু মাইনষর সুদা নি। তুই জানোস, তুই জানোস নি তুই কোন কিতা করে বে? আব্বা, ওখান কোন? খানো করিয়া। তোর বাচ্চা। আচ্ছা, বাদ দিল কা, আপনি গুছা উঠে, পেশা। আচ্ছা, তো মাইনষর সুদা। গুছা উঠতে আর পেশা তো তোর বাপ তো মাইনষর সুদা নায়। বিবি তো মনো জীবনে বংশর মানে মারছে না, ফোন গো, কপিসর সুদা, তার করে একটা। তুই সে গুরু হবে। করে বে। তার করে একটা। আব্বার বাদ দিল কা, আপনার পেশা। এই, তোর বাচ্চা। বাদ দিল, এই বেটা একদম লোক মারছে, এখন। তোমার সঙ্গে আর আব্বা একদম। পড়িলে বে তুই, ওরা লাইন মারামারি করে রে, তুই বুয়া। এ সুদা উড়ির ফুয়া, সামনে পাইলে এমনে মুলকর দিতাম, এ বুতর সুদা। বুঝছো নি? বালা করি তুই জানোস নি তুই কোন কিতা করে বে? পেশা বাল করি দেবা, বাল ছিড়ি যা তোর হবে। সুদা উড়ির ফুয়া। লেড়কা ওরার ফুয়া। এই সরো বাচ্চা। আপনারা কিন্তু কাকে নিন? আল্লাহর দে, উমরানি ভাই, এগুলো মানুষের সুদা না ভাই। ও মিয়া, কাটো। না, কইয়ার আপনে কে তে ভাই, একটু তা কইন না কেনে? আমি কে মানুষ ভাই। মানুষ তো সব, তুমারে গরু কইয়ার নি আমি। ও তো মগজ খারাপ করিল রে, বুঝছো নি? তুমার মগজ কিতা কুকুরর মগজ নি মিয়া? কিতা? কুকুরর মগজ নি তুমার, মগজ খারাপ অই যায়। তুমার কুকুরর মগজ। তো তুমারে আমি বালা মুখে কইলাম, তুমি কে, তুমি কও মানুষ, মানুষ তো সব, আমি তো আর তুমারে গরু কইয়ার না। কে? আমি তুমি শুকাইয়া এখন রহমত আলী তুমার বাবা কে গুরু। আমি তুমি কইলাম আমি রহমত আলী না, তার মালিকের মাথা পিঠা লাগে। দূর বেটা, আন্দু আছে তোমার যখন। রহমত আলী আমার চাচা করে ভাই, তোমার কইব কিলা? ওই বেটা, আদম শুধু মাতিস না কইলাম, বুঝছো তুমি? এরে, আদম শুধু মাতার সময় আছে, বুঝছো তুমি? আমি তো, আমি ফোন করছো। রহমত আলী মিয়া আমার চাচা করে ভাই, তুমি আমার বাবা কও কিতা লাগিয়া? তুমার সাউয়ার ঘরর ভাইর খবর আমি জানি নি বেটা। তুমি বড় কমিন মিয়া। কিতা লাগি আদম শুধু মাতিরায় বুঝছো নি কইলাম। ও 22 বার দিয়ার তো কল বুঝছো নি, তোমারে মাতিয়ার না, না মাতি বই থাকছি। দূর ও মিয়া, তুমি আমার নম্বর দেখো তুমি, আমি তোমারে 22 বার, আমি ভুলে হয়তো গেছে গিয়া ওখানে একবার, তুমি আস্তে আস্তে পাগল মিয়া। ভুল, ভুল, ভুল খালি আমার এগুলা কি থাকে নি? আস্তে একটা করাপ্টেড মানুষ মিয়া তুমি। বিজালা ছাড়ি দিও, বুঝছো নি কইলাম, বিজালা করিও না, না করলাম। তোমার বাড়ি কোন জায়গাত? আমার বাড়ি দেশে আমার থাকো, তোমার বাড়ি দিকে যাও তাই। উড়াইল্লা মানে বাড়ি উড়ি আয় ওখানে গিয়া। কিতা? উড়াইল্লা মানে বাড়ি উড়ি। কিতা উড়াইল্লা মানে? বাড়ি। আরে সুদা, সুদা, হচ্ছে যখন মগজ খারাপ, দুদিন উঠিয়া যাইবো, আর আমার আর তোর কোনো সব মিটাই দিব নু। তোমার মগজ, বিলাইর মগজ, এটা তোমার মগজ খারাপ হয়ে যায়। সুদা, তোমার কুত্তার মগজ নাই। আমার মগজ তুমি দেখছো নি বে? কুত্তার মগজ তো। মারতে মারতে লাইন ছাড়িছো, জানে কর কিতা যে করতাম। এই আর সুদা ফোন করলে খানো, মাতো আরো খানো। এই বেটা, আমি কইলাম রহমত আলী নি, তুই তো না কইলে আমি জিজ্ঞাসা করলাম। মিসকল মারে, কোনো ও চুলা গলা মাছত মানুষ 15 জনে না 16 জনে, ওলা করে এটা কিতা অবস্থা লাগাইলো। আমি মাতছি না। আমার মাতিয়া তোমরা হদাও কিতা? আস্তা একটা খারাপ টেড মিয়া তুমি। বালা মতে খারাপ টেড কইল তো। বুঝছো নি? তুমি বলকে খারাপ টেড। কি বান্দে, ওলা মনে কর আল্লাহর দোয়াই, যদি চিন্তা মারতে, চিন দে আমারে, তুই সে মাতিবে। তুমি বালা কিছু খাইয়া মরি যাও মিয়া। বালা কিতা খাইতা? বিষ খাইলাও। হ্যাঁ? বিষ। কেনে বিষ আমি, বিষ চুচের কাছ কেনে? তে তোমারে আমি করলাম, তুমি রহমত না, কোন মত তুমি? আমি কইলাম যদি ই মানুষ না, তে কিতা লাগে তো তর্ক? তে আমি জিজ্ঞাসা করলাম, তুমি কে? আমি খারাপ কথা জিজ্ঞাসা করলাম নি মিয়া? আমি করলাম যদি আমি অমুক নাই, সে তো ফোন কাটিল চাই না নি। আমি অমুক কইছি নি, আমি কইছি রহমত নি, তুমি অমুক আর অগুর নাম কও কিতা? ও, আমি ঠিক আছে, আমি রহমত নাই। রহমত না, তুমি আমি না কে? করলাম যদি, আমি কইছি না করলাম, তুই লম্বা মাতো কিতা লাগি? তুমি কে কও না কেনে? কেনে আমার, আমি কেনে তুমি কিতা কথায়? তুমি কিতা ডাকাইতি মামলার আসামি নি মিয়া, তোমার নাম কও না। কিতা না, ওই আমি ডাকাইত। আস্তা একটা ডাকাইত। তুমি বিয়া শাদি করিলছো নি? কিতা লাগি রে, সুদাউরি, ফুরাফুরি, বাড়াবাড়ি কররায়, বুঝছো নি? তুমি রে ভাই না চাচা না কিতা? পাইতাম না নি, তে এখন দাদি এমন চাকানি চাকাইলা মনে না নি। দুদিন পাইতাম আর কি। তোমার দাও কান রে এমন ফুড়া দিলাম নে আমি, যদি তোমার এখন পাইতাম, বুঝছো নি? কামড়াইয়া, চিবাইয়া। সারা দুনিয়াত তোমার লাখান মানুষ তো পাইছি না। আস্তা একটা খারাপ টেড। এই বাল মাইনষর সুদ্ধা, এই বাল মাইনষর সুদ্ধাতে ফোন করলে কইলে, "রে বাল মাইনষর সুদ্ধা।" ফোন করছি মি আমি রহমতর কাছে, তুমি যে খুব রহমত, রহমত তো তোমার খেবু এঙ্গা দিতা, তুমি যে খানার সুদ্ধা বুঝতে পারো, তাহলে সব আমার খুব রহমত যে তুমি। শুয়োরর বাচ্চা, ওর নাম আমি অন্য শুয়োরর বাচ্চা রে, বালা হইয়া দিলেই না। আয় লামিয়া আয়, আমিও লামিয়া আয়। আচ্ছা, বাড়ি কানো কো আমারে? আমার বাড়ি যত, ও, ফকিরাপুর, আয়। আয়, আমিও লামিয়া আয়। কানো তো তোর বাড়ি কো, তোর বাড়ি কানো কো, বেইমানর সুদ্ধা কো। বুঝি না, তোর বাড়ি কোথায়? এই বেটা, গালাগালি করিস না। কে? একটা গাইল দিছি না তোরে আবো। কে কি করে গাইল দিছ না? কোন বেলা গাইল দিছি? কিবান রে সুদাউরির ফুয়া কইলাম না নি। কিবান ফোন করিস তাই। আইজ কিবান তোমার রক্ত দি কিবান আমি নাইতাম আইজ। তোর বাপর ঘর অইলে আয়। তুমি নি? ঠিক, ঠিক তোর মা বাপর ঘর অইলে, তোর বাপর ঘর অইলে ফুক দিয়া কইলাম, তুই কো কানো আইতে ছোট বাচ্চা, আমি আইয়ার না। আইবে না যদি তে আইজ কিবান ঠিক করি নিমু গোলাপগঞ্জ যমুনা তাই। গোলাপগঞ্জ যমুনা, গোলাপগঞ্জ যমুনা, যমুনা, আমি আইমু ফিলারে। এ সব আমার আমি ফিলা। তুই ওখানে কানো আছস? তে সুদাউরির ফুয়া গোলাপগঞ্জ যমুনার কথা কস কেন, সব আমার আমি ফুয়া। তুই কানো ক, আমি আইমু অখন। আমি আমার বাড়িত আছি, আয় তুই। তোর বাড়ি কোন জাগাত? আমার বাড়ি বেশিগঞ্জ। না, না, নাম কিতা? নাম কিতা? কবিজর সুদা, তুতলার সুদা, সবুয়া মারাউনির ফুয়া। নাম আমারে কইছে, সবুয়া মারাউনির ফুয়া। এই আমি নাম কইতাম না, দেখি তুই নাম কইলা কিলা, সবুয়া মারাউনির ফুয়া আমারে। না, না, নাম না কইলে আমি আইতাম কিলা বে? শুয়োরর বাচ্চা, তুতলার সুদা, শুয়োরর বাচ্চা। উল্টো হইছে তুই শুয়োরর বাচ্চা। খেজুর খাওয়ার মুড়া দাতা খাইছে তো শুয়োরর বাচ্চা। তোমারে খাইলে বগি দাদি সে দিলাম মানে। শুয়োরর বাচ্চা, আমার দা দেখছত না রে শুয়োরর বাচ্চা। আমার দা দেখছে দিদি, শুয়োরর বাচ্চা। আমারে খালি কো তুই। আইছে তো বাবা রইলে তুই আয় এখন। ফেরাউন। তোরে ফেঞ্চুগঞ্জর বুলো কাটিয়া টুমটুমা করে ফালাইলাম শুয়োর কা বাচ্চা। ফেঞ্চুগঞ্জ নূরপুর নি বাড়ি? নূরপুর হোক আর আলমপুর হোক, যাতে তুই কিতা করতে তে কিলা আইতাম বে আমি, কইয়া দেস না। চোরর বাচ্চা। আই জানে খোর রে। মাইনষর সুদা নি তুই, শুয়োরর বাচ্চা, তুই তো গরুর সুদা। আস্তে একটা খারাপ ট্রেড মিয়া তুমি। শুয়োরর বাচ্চা, শুয়োর খানোর সুদ মারা। লেখাপড়া করছো না নি মিয়া? কেনে লেখাপড়া তুই আমার কিতা করতে? অশিক্ষিত লার মাতর ইতা লাগি। তুই অইলে এক নম্বর অশিক্ষিত গরুর সুদা তুই। তুমারে বড় বৈশালও দেছে না নি? কিতা? আসিরর সুদা মল্লায়ও না। শুয়োরর বাচ্চা, আমরা ওইটা কইলো মোর সুদা শুয়োরর বাচ্চা। এরে, মাথা খারাপ করিলছো আইজ, মাথা খারাপ করিলছো, কুনুটি আছে মাথাত? তোর কুনুটি আর আমার কুনুটি না।